ມຶງຫັ້ນນະລູກໃຜ? ເອົາມຶງນີ້ ມຶງນະລູກໃຜ? ເອີ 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 ມຶງນະລູກໃຜ? ມຶງນະລູກໃຜ? ມຶງລູກໃຜ? ແລ້ວສູໄດ້ລູກໃຜ? ເອີ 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 ເອີ. ຜູ້ ກັນມີເງິນ 20,000 ເຮີ້ຍ ອີພັນຢືມ 10,000 ກໍເຫຼືອເງິນຈັກພັນ? 10,000 ເອ ໝົດເຈັດແລ້ວ ສ່ຳນີ້ກໍຄິດບໍ່ໄດ້ ປຶກແທ້ ຜິດ ເຫຼືອ 20,000 ເພາະກັນບໍ່ເຮືອຢືມ. ເພື່ອນເອີຍ ໂຊກດີວະທີ່ຍັງມີແກ ໃນວັນທີ່ພ່າຍແພ້ ແກໄມ່ເຄີຍຫາຍໜ້າ. หนูขอเบอร์พี่ได้ปะ พี่ให้ไม่ได้ครับ ทำไมอะคะ อีเอฟ มึง มีคนขอเบอร์กูอะ ຮັລໂຫຼ ແມ່ ຂ້ອຍຢາກໄດ້ຜົວ. ມຶງຊິເອົາມາອີ່ຫຍັງຜົວຫັ້ນ ອີຂີ້ຫວຍແມ່. ມື້ເຂົາດາວນີ້ມັນບໍ່ມີຄູ່ແມ່. ແມ່ ຊື້ແຟນໃຫ້ແດ່ຕິວ່າ ຈະສອງສາມຄົນນີ້ກໍພໍແລ້ວ. ມຶງສະມາຂີ້ເອົາແທ້ນໍ ມຶງຂີ້ເອົາໄດ້ໃຜນໍ ມຶງ. ทำอะไรก็ได้ กูไม่ได้ขอตังค์ใคร หามันด้วยตัวเอง กูทำให้แม่ภูมิใจ เพลงกูเปิดทุกทีนะ ให้มันเตือนมึงไว้ ค่อยมาวัดกับกูวันที่มึงมีตังค์ใช้. มีแฟนแล้วหรือยัง หากว่ายัง อยากจะขอให้เดาสักที พิจารณา คนคนนี้เข้าไปอยู่ในหัวใจ ใส่ตาหวานๆ พอยิ้มนิด เป็นตัวจริงอย่างเขานั้นหรือ ที่จะทำอะไรแล้วต้องยอมทุกอย่าง หรือเป็นคนรองอย่างฉันใช่ไหม ที่เธอทำอะไรก็ได้ทำ. That's the way it is. You're exactly what I want, what I really วันนี้พบกับดิฉันเช่นเคย สมศรี หีเรืองแสง วันนี้จะมารายงานข่าวสั้นคือ ดิฉันโสด จบข่าว ไป มิก แม่ให้ไปโรงเรียนวันละกี่บาท 20 แล้วใช้วันละกี่บาท 5 บาท แล้วเหลือมากี่บาท 20 แล้วเอาที่ไหนใช้อ่ะ ขอเพื่อนกิน ອ້າຍ ມື້ແລງວ່າງບໍ່? ເຈີກັນບໍ່? ເອະ ຈະຕິດຕໍ່ກັນໄດ້ຈັ່ງໃດອະ? ຂໍລາຍໄດ້ບໍ່? ຂໍລາຍໄດ້ບໍ່? ເປັນຫຍັງຊິບໍ່ໄດ້?